ทุกท่านทุกคนทุกสารทิศ ตี้ฟังรายก๋านปกิณกะแห่งธรรมะ รายก๋านนี้มาปะท่านตังหลายอีกเช่นเคยเนาะ ก็ปบปะกั๋นเป๋นประจ๋ำทุกวัน ในเวลาเดียวกั๋นนี้ และก็ทางสถานีวิทยุแห่งนี้ ดีอกดีใจ๋ ตี้ปบปะกับญาติกับโยม ในเรื่องของธรรมะ ในเรื่องของปกิณกะสัพเพเหระ ดีใจ๋ตี้ญาติโยมป้อออกแม่ออก ได้บอกว่าฟังทุกวันเน่อ รายก๋านปกิณกะแห่งธรรมะ บางคนก่อนจะออกไปก๊าไปขาย เปิดร้านก็ดี อะหยังก็ต๋าม ก็ได้ฟังปกิณกะธรรมะ ก็ขอให้ท่านผู้ฟังตังหลาย จงเจริญ เจริญโดยอายุ วรรณะ สุขะ พละ เจริญไปโดยกิจก๋านก๊าก๋านขาย กิจก๋านงาน ต๋ำแหน่งหน้าตี้ ขอท่านตังหลายจงจำเริญไปด้วยสติและปัญญา กึ๊ดทำอันใด บ่มีสิ่งใดภัยใดมากีดขวาง หื้อเอาชนะทั้งหมู่มาร เอาชนะทุกสิ่งทุกอย่าง และขอชีวิตของคุณโยมทุกคนนั้น จงมีแต่ความผาสุก กึ๊ดอันใดสมปรารถนาจุเยื่องจุประก๋าน ต่อไปนี้ขอญาติโยมตั้งจิตตั้งใจ๋ ไหว้พระสวดมนต์ ต๋ามตี้เฮาได้ปฏิบัติกั๋นมาเป๋นประจ๋ำ เพื่อถวายเป๋นพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกยาเธอ เจ้าฟ้าองภา ขอพระองค์นั้นจงหายจากอาก๋านพระประชวร มีสุขภาพพลามัยอันแข็งแรง ได้เป๋นร่มโพธิ์ร่มไทรแก่พสกนิกรทุกหมู่เหล่า เอาละ ตั้งใจ๋เน่อ อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโนภะคะวะโตสาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไก๋จากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไก๋จากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ต่อไปตั้งใจ๋ฮับเอาศีลห้าเน่อ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมานิ ปัญจสิกขาปะทานิ สีเลนะสุคะติง ยันติ สีเลนะโภคะสัมปทา สีเลนะนิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย ต่อไปตั้งใจ๋สวดบทโพชฌังคะปริตรเน่อ ยะโตหัง ภะกินี อริยายา ชาติยา ชาโต นาภิชานามิ สัญจิจะ ปานัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพภัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถาปะเร สมาธุเปกขะ โพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมาทักขาตา ภาวิตา ภะหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสะมิง สะมะเยนะ โถ โมคคัลลานัญจะกัสสะปัง กิลาเน ทุกขิเต ทิสสะวา โพชฌังเข สัตตะ เทสะเย จะตัง อภินันทิตวา โรคามุจจิงสุตังคะเน เอเตนะสัจจวัชเชนะ โสตถิเตโหตุสัพพะทา เอกทาธัมมราชาปิ เขลัญเยนะภิปิริโต จุณฑัตถิ เลนะตัญเยวะ พนาเปตวานะสาทะรัง สัมโมทิตวาจะอาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะสัจจวัชเชนะ โสตถิเตโหตุสัพพะทา ปะหินาเตจะอาพาธา ติณณันนัมปิมะเหสินัง มัคคาหาตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะสัจจวัชเชนะ โสตถิเตโหตุสัพพะทา ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถีภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถีภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถีภะวันตุเต ขอถวายพระพร กรมอุตุได้ประกาศว่า นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันนี้ ขอหื้อปี้น้องตังหลายระมัดระวัง ระยะนี้จะมีฝนตกบ่ขาดระยะ ระวังพายุ ถ้าฝนตกหนัก น้ำจะท่วม ผ่อบางตี้บางแห่ง ต้นไม้กูด กิ่งไม้หัก หลังคาปิวว่อน แต่สำหรับหนองตองและใกล้เคียงและทั่วไป รายงานว่าฝนตกวันค่ำ ฝนตกยังวันค่ำตลอดอีกคืนฮุ่ง ลงมอกซิซิซิ บางเตื้อก็เม็ดห่าง บางเตื้อก็หนัก แต่พายุหรือลมไม่แรง อากาศนั้นสบายดี ปัจจุบันอุณหภูมิ 25 องศา ป้อออกแม่ออกญาติโยม เรื่องของภัยธรรมชาติเป็นเรื่องตี้น่ากลัว มันเกิดขึ้นเฮาบ่ฮู้ว่าใผผิดใผถูก มันมีเฮาก็เดือดร้อน โอ้ ฮ้อนใบ้ฮ้อนบอด ฝนนี่ปอบ่ตกนะ ประเดี๋ยวนี้ตั้งแต่วันเข้าพรรษามาตกใบ้ตกง่าวฝนเนี่ย จะไปตางใดก็ปอบ่ได้ไป จะเยียะหยังก็บ่ได้เยียะ ลำบากทุกข์วะ แม่ก๊าป้อก๊าตี้ไปก๊าขายต่างบ้านต่างจอง จ่มเหมือนกั๋นโลด โอ้ บ่คาละเน่อ หลวงป้อเน่อ ฝนตกอย่างอี้นี่บ่คาละเน่อ มันยังบ่หยุดเนี่ยพ่อง โอ้ โยมอาตมาก็บอกมันหยุดแล้วนะ มันก็บ่ค่อยหยุดเฮ้ย เอ้า บอกมันเหียกำเนาะ สาธุ พุทธรัตนัง ธัมมรัตนัง สังฆรัตนัง ดินน้ำลมไฟ มันตกลงมาหลายวันล้ำไป ฟ้าฝนลม นับตั้งแต่วันนี้ไป 4-5 วัน ขอหื้อท้องฟ้าปลอดโปร่ง ขอหื้อน้ำฝนหยุดไปกำเนาะ เทพาอารักษ์ตังหลายจ้วยกำเนาะ เพราะวัดหนองตองจะจัดงานวันแม่วันตี้ 12 นะ จ้วยกำ จ้วยกำ บ่ถ้าตกเตื้อ เอาแดดออกเหียพ่อง เอาบอกแล้วเน่อ ป้อออกแม่ออก ต้องขออนุโมทนาขอบใจ๋ ต่อป้ออเนก แม่มณี คุณอนันต์ วิญญรัตน์เน่อ อันนี้เปิ้นก็ได้ฮ้ายได้ออม จ้วยซื้อเครื่องมือก๋านแพทย์ เครื่องจ้วยหายใจ๋ไว้ห้องไอซียู ของโฮงพยาบาลหางดง มาอยู่ 500 กล่องบุญ นี่เปิ้นอยู่ตี้หมู่บ้านอรุณนิเวศ ขออนุโมทนาขอบใจ๋เน่อ 500 กล่องบุญ ป้อออกแม่ออก ใผจะจ้วยก็จ้วยเน่อ จะตอดผ้าป่าปุ้น ในวันเดือนเกี่ยงเหนือแรม 2 ค่ำ ตรงกับวันตี้ 31 ตุลาคม 2566 เวลาบ่ายโมง กิ๋นข้าวตอนแล้วตี้วัดหนองตอง จะตอดผ้าป่า หาทุนสมทบในก๋านจัดซื้อเครื่องมือก๋านแพทย์ เครื่องจ้วยหายใจ๋ จ้วยไว้จีวิตแก่เปื้อนมนุษย์ เปื้อนร่วมโลกเดียวกั๋น ญาติโยมดังตี้เกยอู้นั่นเนาะ มันมีห้องไอซียูตี้โฮงยาหางดง เจ็บหนักป่วยหนัก ติดต่อหั้นก็บ่ว่าง ติดต่อโฮงยานั้นก็บ่ว่าง อาจจะก็ฮ่อนไปฮ่อนมา มันน่าต๋ายไปต๋ายเหีย ถ้าเฮามีอย่างอี้ เฮาก็ได้จ้วยจีวิตคนไว้นักนะ จ้วยจีวิตคนไว้นัก ต๋ามเดี๋ยวนี้วันตี้ 11 เนี่ย ก็จะปล่อยป๋าตี้แม่น้ำปิงปุ้นนะ จะปล่อยป๋า แล้วก็จะเอาก๋องบุญไปเยียะหยัง เอาเป๋นก้าอาหารก๋างวันของละอ่อน ของโฮงเฮียนเทศบาลหนองตองวิทยา นักเรียนจั๊นมัธยม 1 2 3 ก็มีงบประมาณจ้วยเป๋นก้าอาหารก๋านกิ๋นละอ่อน เถิงวันนี้อาศัยละอ่อนอนุบาล ละอ่อนประถม เลี้ยงละอ่อนมัธยมโลด ตี้เปิ้นจัดหัวตะอั้นตะอั้น ญาติโยมก็จะหากองทุนจ้วยเขาโดยวิธีก๋านปล่อยป๋าลงแม่น้ำปิง 50,000 ตั๋ว ในวันตี้ 11 กิ๋นข้าวงายแล้ว เอาเรื่องบุญเรื่องกุศลเรื่องชีวิตตังนั้นมาเดียวนะ ตุ๊เจ้าจะเยียะจะทำ ฉะนั้นศรัทธาสาธุชนญาติโยม ทำไปเต๊อะ อันใดดีทำไปเต๊อะ ทำไปเต๊อะ เอาหื้อชีวิตเปิ้น เปิ้นก็หื้อชีวิตเฮานะ ตุ๊เจ้ามาสังเกตดูตั๋วเก่าเป๋นครั้งเนี้ยเนี่ย มันเกือบจะได้จี้อยู่หั้นลอมปอมนะ พระครูบาอาจ๋ารย์หลายต๋นหลายองค์ ว่าพระมหาเถระผู้ใหญ่ โอ้ ต้านพระครูนี่บุญนักแต๊ๆ บ่น่าตี้จะรอดมาได้ เปิ้นก็อู้ซื่อๆ เนาะ ใค่หันแล้วผมตึงใจ๋อ่อนหมดอะ ว่าต้านพระครูตึงได้ละ โอ้โห บุญนักหนาปาปานแต๊ๆ แต่อาตมาก็เจื้อเนาะ บุญนั่นน่ะ เอาสร้างไว้อย่างใด มันก็หื้อผล เมื่อมันเข้าต๋าโจ๋รมานะ มันจ้วยจีวิตเอาไว้ได้ ฉะนั้นในจีวิตของคนเฮาเนี่ย ญาติโยมป้อออกแม่ออก หื้อสร้างแต่คุณงามความดี จะไปสร้างบาปสร้างกรรมตี้มันหนักหนาปาป้านเนาะ อย่างกรรมหนักเนี่ย ตี้โยมมาตะวาได้อู้ได้จ๋าเรื่องอนันตริยกรรม กรรมหนัก คนตี้สร้างกรรมห้าประก๋านเนี่ย ต๋ายแล้วห้ามสวรรค์ ห้ามนิพพานโลก ต๋ายแล้วนะ ห้ามสวรรค์ ห้ามนิพพาน ถ้าเป๋นตุ๊เป๋นพระล่วงเกิน ฐานปาราชิกปู้นน่ะนะ ฐานปาราชิก ห้ามบ่หื้อทำเด็ดขาดเน่อ ป้อออกแม่ออก เพราะมันเป๋นกรรมตี้หนัก ลูกฆ่าแม่ มันก็เป๋นก๋านเนรคุณเนาะ ฆ่าแม่ผู้บังเกิดเกล้า ผู้หื้อกำเนิด อันเป๋นบุพการีของตั๋วเอง ลูกคนใดทำเนี่ย เป๋นผู้ล้างผลาญวงศ์สกุลของตั๋ว คนตังหลาย เปิ้นฮู้เปิ้นหัน เปิ้นก็ดูหมิ่นดูแควนเหยียดหยาม ว่าเฮาเป๋นคนอกตัญญู บ่ฮู้จักคุณแม่ ฆ่าป้อ อันนี้ก็แสดงอาก๋านโหดร้าย เฮาหันได้อย่างตึงวันเนี่ย ฆ่าป้อ ไล่ป้อ แต่ว่ามันซืนก็เป๋นข่าวเนาะ ป้อเอ๋ย พิกลพิก๋าน เป๋นอัมพฤกษ์อัมพาต จ้วยตั๋วเองบ่ได้ ห้ามเข้าบ้านเด็ดขาดนี่เนาะ ญาติโยมตังหลาย อย่างใดอย่างใดก็ป้อเน่อ ดีก็ป้อ ฮ้ายก็ป้อ เพราะเหตุใดจึงว่าอย่างอี้ ถ้ามีป้อกับแม่อยู่ตวยกั๋น เฮาคงบ่มีวันนี้ ฉะนั้น เปิ้นเป๋นผู้สร้างเฮามา หื้อเฮาเกิดมาก็เสี้ยงอย่างละ จะไปไล่ป้อ จะไปไล่แม่ จะไปเอาแม่เอาป้อไปป่อยตี้อั้นป่อยตี้นี่ เอาลูก มันบ่ดีนะลูกเน่อ ขอเต๊อะ ห้ามโขด ห้ามเกลียด หื้อป้อหื้อแม่ แต่คนบ่าเดี่ยวนี้จิตใจ๋นั้น โอ้ เหี้ยมโหด เหี้ยมโหด เอาแม่ไปป่อยในวัด ป้อพิก๋านห้ามเข้าบ้าน หาว่าอี่ป้อนั่นนะ บ่ฮักอี่แม่ ไปเอาเมียใหม่ ก็ธรรมดาธรรมชาติของมนุษย์ จั่งเต๊อะ ไหนๆ ก็ป้อของเฮาเน่อลูกเน่อ ถ้าไปฆ่าต๋าย หันว่า โอ้ ต๋ายแล้วห้ามสวรรค์ ห้ามนิพพาน โต้ษหนัก ฆ่าพระอรหันต์ อันนี้ซ้ำเป๋นพิษเป๋นภัยอย่างร้ายแรง แล้วเฮาจะฮู้ได้อย่างใดว่าคนไหนเป๋นพระอรหันต์ ตุ๊ต๋นใดเป๋นพระอรหันต์ เณรต๋นใดเป๋นพระอรหันต์ อ้ายคนใด ปี้คนใดเป๋นพระอรหันต์ อันนี้เฮาบ่สามารถตี้จะฮู้ได้ ถ้าเกิดว่าบุคคลนั้นเปิ้นเป๋นพระอรหันต์เนี่ย มรรคผลเปิ้นเกิดขึ้นแล้วเนี่ย เอาไปว่าไปหยังกับเปิ้นก็ดี ไปทำร้ายเปิ้นก็ดี ถึงแก่ชีวิตนี่ต๋ายแล้วห้ามสวรรค์ ห้ามนิพพานเน่อ และก๋านมุ่งทำร้ายแก่พระพุทธเจ้า อย่างพระเตวทัตอั้นเนาะ เนี่ย พระโลหิตห่อก็คือจ๊ำเลือดนะ จ๊ำเลือดญาติโยม อันนี้ก็เป๋นกำหนัดของเตวทัตเน่อ ของเตวทัต แม้แต่พระเจ้าแผ่นดิน เขาคิดกบฏทำร้ายพระเจ้าแผ่นดินของเฮานั้น มันก็เป๋นบาปเป๋นกรรมละ ขอเมตต๋าเน่อ ญาติโยมเน่อ ลูกเต้าหลานเหลนตังหลายตวยเน่อ สังฆเภทยุยงยุแย่หื้อสงฆ์แตกแยกกั๋น อันนี้เฉพาะตี้เป๋นพระหรือเป๋นตุ๊เจ้านะ เหมือนเตวทัตแยกพระสงฆ์ไปร่วมสังฆกรรมเหียติ้ง นะ ยุยงยุแย่ ตุ๊วัดเหนือแตกแยกวัดใต้ ตุ๊วัดใต้ผิดกับตุ๊ตะวันออกตะวันตก ขึ้นโบสถ์ลงโบสถ์ บ่ร่วมทำสังฆกรรมตวยกั๋น มันเป๋นบาปเป๋นกรรม ฉะนั้นญาติโยมกรรมอันใดหนักก็เว้นเนี่ย ตะกี้ก็หื้อข้อศีลไปละ เพราะวันนี้เป๋นวันพุทธเจ้า เป๋นวันศีลวันธรรม ฮักษาไปเต๊อะญาติโยม มันจะได้สักกี่ข้อก็ยังดีกว่ามันได้สักข้อเนาะ ป้อออกแม่ออก ขอโต้ษ ในเรื่องไอมันเป๋นเรื่องธรรมชาติเนาะ บ่ต้องไปกึ๊ดนักอะ โอ้ ตุ๊ลุงไอแหมละ ถ้าไม่สบายอะก้า มันเถิงไอ มันเถิงไอ ต้องขออภัยตวยเน่อ ป้อออกแม่ออกญาติโยมกรรมใดบ่ดีเนี่ย หื้อละเว้นห่างหนีหื้อไก๋ กรรมใดดีๆ หื้อหมั่นเข้าใก้ หมั่นโทร หมั่นทำ หมั่นกระตำไปเต๊อะ วันศีลวันธรรมมีโอกาสก็เข้าวัดเข้าวา ใส่ขันข้าวตอกดอกไม้ ทำบุญตักบาตร ไหว้พระสวดมนต์ ได้เจริญสมาธิภาวนา ฟังเตสน์ฟังธรรม วัดหนองตองทุกศีลจะเตสน์เรื่องสุวรรณกัสสปะบัณฑิต เต่าอองคำ วันนี้อาตมาก็จะเตสน์เนี่ย เอาละ คืนนี้จะไปลืมเน่อ ป้อแม่ปี้น้องบ้านลุกประตู๋ป่า นะ เตียวใก้ๆ ปะตุ๊ลุงเน่อ ตี้วัดบ้านลุก งานธรรมสัญจร ตำบลประตู๋ป่า วัดบ้านลุกก็วัดของท่านเจ้าคณะอำเภอเมืองจังหวัดลำพูน องค์ใหม่ซิงซิง คืนนี้ปะกั๋นเวลา 20 นาฬิกาหรือ 8 โมงเมื่อคืนเน่อ 8 โมงเมื่อคืนนี้ปะกั๋น เอาละ วันนี้อู้จ๋าไปมาเป๋นเวลาอันสมควรเนาะ อายุ วัณโณ สุขัง พลัง นะโยมเน่อ ปบกั๋นใหม่โอกาสหน้า เจริญพร